বাপর যুদি টেকা না থাকে তাইলে কইবা, অগুর বিচুলা মাত হুনরায় নি, তিকনা ফুয়ার। অউ বয়সো কিলান ফক্তাই মাতের, বড় অইলে গিয়া কিলান মাতিবো। অউ যুদি তার বাপর টেকা থাকে তে কিতা কইবা জানইন নি? মাশাআল্লাহ, মাশাআল্লাহ, কি সুন্দর করি মাতের গো, জান যারগি এগুর মাত হুনিয়া, ইতা মাত কান থাকি পাও বাবা? হায় রে দুনিয়া। বাপর যুদি টেকা না থাকে, আপনে যুদি বিদেশ ফোন দেইন, "ও, কিতা কও, কও, আমি কামো আছি, আচ্ছা ঠিক আছে, বাদে মাত, বাদ মাত।" ডরাইন নি, গিয়া কুন বালা টেকা খুজিলিবো। অউ যুদি বাপর টেকা থাকে না নি, তে তাইন তাইনউ ফোন দিবা, দিয়া কইবা, "কিতা রে বো, ফোন উন দেও না রে বা, তুমি তাইন গরিব মানুষ, আমরা যোগাযোগ রাখি, রক্তর বেটাইন, তুমরা কিতা আমরা হরাইল নি?" হায় রে দুনিয়া। বাপর যুদি টেকা পয়সা না থাকে, তাইলে আত্মীয় স্বজনে বিয়ার সময় কিতা কইবা জানইন নি? কইবা, "সালামি 2000 টেকা দিলা, তান তানে তো আমরা এক সারাও দেই, খালি কিতা দেওয়াত থাকতাম নি?" আর অউ যুদি আপনার বাপর টেকা থাকে, তে কিতা কইবা জানইন নি? "না, ই বিয়াত 50,000ও কম দিলে তো সমস্যা আছে।" আর আইবার সময় মুঠ করি আরো 5000 5000 সালামি দিলাইও। হায় রে দুনিয়া। আপনার যুদি বাপর টেকা না থাকে আর আপনে যুদি বিদেশর নাম মুখো লইন, তাইলে আত্মীয় স্বজনে কিতা কইবা জানইন নি? "ও বেটা হুন, আমি তোর হরাইল কুচ্ছু নায়, তুই দেশো থাক, দোকান উকান দে বেটা, বিদেশ বাড়িত কুচ্ছু নায়, আমরা বউত কষ্ট করিয়ার, তুই দেশো থাক।" অউ যুদি আপনার বাপর টেকা থাকে, তাইলে আত্মীয় স্বজনে কিতা কইবা জানইন নি? "ও বেটা, তুই দেশো রইয়া কিতা করতে? বিদেশ বাড়ি আয় বেটা, কত ধরনর সুযোগ সুবিধা, আমরা টান মারি এগুরে দিয়া বিয়া করি দিয়া তোরে তো লিগেল করি দিলাইমু। আয় বেটা, টেকা পয়সা চিন্তা করিস না, লাগলে দিমু, সমস্যা কিতা?" হায় রে দুনিয়া। আপনার যুদি বাপর টেকা না থাকে, আপনে যুদি বালা করি সুন্দর করি চুলও কাটইন, ইটাও একটা সমস্যা দেখা দিবো। কইবা, "দেখরায় নি ফুয়াগু কি বেয়াদবর স্টাইলে চুল কাটিছে, গুন্ডাইন্তর লাখান লাগে।" অউ যুদি আপনার বাপর টেকা থাকে, তাইলে কিতা কইবা আত্মীয় স্বজনে জানইন নি? "মাশাআল্লাহ, মাশাআল্লাহ, কি সুন্দর করি রে বো, চুল কাটিছে রে বো, ইতা কান্দে কাটিছে বা, হ্যাঁ? কুন সেলুনর গেছ থাকি? আমারেও লইয়া যাই, আমিও কাটতাম।" হায় রে দুনিয়া। বাপর যুদি টেকা না থাকে, অনেক সময় আছে বেখিয়ালে আপনে গ্রামর মাঝে আটিয়া যাইরা গি, কেউরে খেয়াল করছইন না, সালাম কিমান দিছইন না। মুরব্বি অকলে ইতা পুরা বিচার খাড়া করিলাইন, "কত বড় বেয়াদব, আমারে দেখিয়া সালাম করের না, কি এগ্রি করি আটের।" অউ যুদি আপনার বাপর টেকা থাকে না নি, মুরব্বি অকলে যাচিয়া মাতাইবা, "ভাতিজা নি বেটা, কিতা কররে, বালা আছত নি?" হায় রে দুনিয়া। আপনার যুদি বাপর টেকা থাকে না নি, তাইলে বন্ধু বান্ধবে আপনার জন্মদিনো কইবা, "বন্ধু, ইবার তোর জন্মদিনো বড় করি একটা পার্টি দিরাম মামা, চিল মামা, অনেক মজা করমু, অনেক আনন্দ করমু।" আর আপনার বাপর যুদি টেকা না থাকে, তে আপনার জন্মদিনো বন্ধু বান্ধবে কিতা কইবা জানইন নি? "ও, তোর আইজ জন্মদিন আছিল নি বেটা, আমি তো ফেসবুকো ঢুকছি না, খেয়াল নাই রে বা, শুভ জন্মদিন, কিছু মনো করিস না।" হায় রে দুনিয়া। আপনার যুদি বাপর টেকা পয়সা না থাকে, তাইলে আত্মীয় স্বজনে আপনার টেকা পয়সা খরচ দিতা নায়। আপনে যুদি ফোন দেইন, কইবা, "আমার অউ কাম আছে, অউ অতা লইরাম, হতা লইরাম, টেকা পয়সা আমরা খুব শর্ট, আমরা," নানান ধরনর বাহানা দিবা, মানে আপনার টেকা খরচ দিতা নায়, আর এমনে টেকা পয়সার খুব গপসপ দিবা। আর আপনার যুদি বাপর খালি টেকা পয়সা থাকে না, যাচি যাচি কইবা, "তুমরা ব্যবসা পাতি কিছু করো বে, বিদেশ বাড়ি আও, টেকা লাগলে আমরা দিমু, দিবায় তো টেকা, ই সমস্যা নাই।" মানে তেল মাথাত তেল দেইন। হায় রে দুনিয়া। তবে শেষ করার আগে একটা কথা কই, টেকা পয়সা দুনিয়াত কুন্তা নায়। মানষর 1 সেকেন্ড লাগে টেকা অইতে, আবার 1 সেকেন্ড লাগে টেকা যাইতে। আপনারা যারা টেকা দেখিয়া সম্পর্ক তৈরি করইন, ই সম্পর্কটা শুধু টেকা যতদিন আছে ততদিন থাকবো, কিন্তু আত্মার সম্পর্ক চিরস্থায়ী থাকবো। আপনে বিপদো পড়লে টেকার সম্পর্ক না, আত্মার সম্পর্কে আইয়া আপনার পাশে দাঁড়াইবো। তাইলে আমরা যারা সম্পর্ক করমু, টেকা দেখি নায়, মানুষ দেখিয়া, আত্মা দেখিয়া আমরা সম্পর্ক করমু।